What did you not realize about all under 정국이 코골이 감사히 그러시잖아. 요즘 안 보이지? 오, 그래? 그런 거안 보이지, 얘가? 어때? 형이 몇 터뜨리는 걸 계속 보고 싶긴 하네요. 아, 좀 그립긴 해. 근데 나 진짜 웃기다. 너 요새 안 풀었지? 오늘 투어 해본 결과 뭔가 좀 없으니까 너무 약간 이렇게 그냥 뭔가 약간 현장에서 스몰 토크가 있으면 아, 그렇죠. 뭐 연습할 때도 우리 이야기 그냥 뭐. 네!